จังหวัดนครพนมครับ ในการประชุมเตรียมพร้อมการฝึกซ้อมแผนฉุกเฉิน และก็แผนเผชิญเหตุเต็มรูปแบบคอปอีเม็ก 2026 ยกระดับความพร้อมรับสถานการณ์ฉุกเฉินด้านการบินครับ ที่ท่าอากาศยานนครพนม ว่าที่พันตรีอดิศักดิ์ น้อยสุวรรณ ผู้ว่าราชการจังหวัดนครพนม เป็นประธานการประชุมคณะกรรมการ และคณะเฮ็ดงานฝึกซ้อมแผนฉุกเฉิน และแผนเผชิญเหตุเต็มรูปแบบ กรณีอากาศยานประสบอุบัติเหตุบริเวณท่าอากาศยาน และเกิดการแทรกแซงโดยมิชอบด้วยกฎหมายคอมอีเม็ก 2026 นะครับ เทื่อที่ 3/2569 โดยมีนายปัญญา สัจธรรม ผู้อำนวยการท่าอากาศยานนครพนม พร้อมโดยหัวหน้าส่วนราชการ หน่วยงานด้านความมั่นคง หน่วยกู้ภัย หน่วยแพทย์ฉุกเฉิน และหน่วยงานที่เกี่ยวข้องเข้าร่วมการประชุม ทั้งนี้ครับ ในวันที่ 27 มิถุนายน 2569 นายภัทรพงษ์ ภัทรประสิทธิ์ รัฐมนตรีซ่อยว่าการกระทรวงคมนาคม มีกำหนดลงพื้นที่ตรวจราชการและการติดตามผลการดำเนินงานของหน่วยงานในสังกัดกระทรวงคมนาคม ด้านการขนส่งทางอากาศ ณ ท่าอากาศยานนครพนม พร้อมเป็นประธานในการเปิดการฝึกซ้อมแผนเผชิญเหตุ และแผนฉุกเฉินท่าอากาศยานนครพนม ประจำปี 2569 เพื่อทดสอบความพร้อมของทุกภาคส่วนในการบริหารจัดการเหตุการณ์ฉุกเฉินด้านการบิน และยกระดับมาตรฐานความปลอดภัยของท่าอากาศยานให้เป็นไปตามมาตรฐานสากล สร้างความเชื่อมั่นให้กับพี่น้องประชาชน และกับผู้ใช้บริการด้านการขนส่งทางอากาศในพื้นที่จังหวัดนครพนมครับ